안녕하십니까 여러분. 오늘은 제가 게이밍 키보드를 들러 왔거든요. A2에서 나온 AG0302 메카니컬 게이밍 키보드. 블랙 색상이고 풀배열입니다. 그리고 이거 청축이에요. 청축 정말 오랜만에 했습니다. 레인보우 LED 이펙트. 근데 그냥 이 박스만 봐도 레인보우가 이펙트가 굉장히 예쁘죠. 레인보우 이펙트가 있다고 여기 또 써두신 거 보면 실제로 봤을 때 굉장히 예쁜 것 같다. 보자 뒤에 인체 공학적인 디자인 이라고 써있고, 그리고 풀키 안티 고스팅, 이중 사출 키캡, 기계식 청축 스위치, 8가지 LED 모드, 윈도우 키 잠금 기능, 커스텀 LED 설정. 윈도우 키 잠금 해놓는 게 이제 게임할 때는 되게 중요하긴 하겠다. 윈도우 키 잘못 누르면 이제 게임하다가 이제 당황스러울 수도 있으니까. 네, 저번에 애포메이커 리뷰할 때도 말씀드렸지만 제가 게임을 잘 안 해요. 근데 이제 그 키보드가 총 2대가 왔는데 하나는 이벤트로 드리고 하나는 그 친구 선물을 했다고 했잖아요. 친구한테 이제 물어봤어요. 어떠냐고. 그랬더니 자기가 원래 쓰던 것도 자석축이었는데 그 자석축보다 훨씬 좋은 느낌이다 라고 했거든요. 그리고 이제 키를 그 몇 가지를 같이 눌렀을 때 그게 다 나와서 어우 야 개멋진 소리 있어요. 지금까지 본 소리 중에 제일 멋진. 그리고 이렇게 스위치 쿨러가 있고요. 가이드도 있습니다. 백사키 기계식 키보드 가이드가 이렇게 앞뒷면으로 있어요. 뒷면은 영어네요. 뒷면은 영어고 이쪽에 한국어로 써 있습니다. 일단 얘는 다시 넣어놓고, 어쨌든 친구가 말하길 여러 키를 같이 눌렀을 때 하나가 먹히거나 인식이 안 되거나 하는 게 없어서 좋다고 하더라고요. 같이 있던 게 아니었나? 이렇게 둬야지. 자, 이 친구도 일단 유선입니다. 게이밍 키보드는 유선을 많이 선호하시는 것 같아요. 아무래도 그 반응이 빨라야 좋으니까. 오호! 플라스틱 루프가 있는데 이렇게 통으로 되어 있는 게 아니라 키 하나하나를 감싸게 이렇게 되어 있네. 좋다. 약간 옛날에 그 키보드 카바 생각도 나고. 일단 옆에 두고, 뭔가 되게 PC방 키보드 같은 느낌. 소리부터가 나 청축임 하고 있는 것 같죠? 자, C타입 연결 케이블은 굉장히 스포티한 느낌입니다. 그리고 여기가 개멋지게 돼 있음. 자, 이거를 한번 그냥 연결을 바로 해볼게요. 자, 레인보우가 켜졌습니다. 예쁘긴 하다 진짜.
느낌 좋은데요? 그리고 여기 이렇게 있는데 넘락, 캡슐락 이런 식으로 표시가 되네요. 넘락 일단 끄고 가볍습니다. 플라스틱이라 그런지. 아하, 뒤에가 좀 멋지네요. 뒷면이 약간 이렇게 홈이 들어가 있는 게 약간 옛날에 그 뭐냐 크레이지 아케이드 맵이 생각나는 느낌입니다. 어이야? 리모컨 어딨지? 끝난겨? 아니? 리모컨 어딨냐? 튼 거 언니잖아. 난 리모컨 없어. 언니 리모컨 안 건드렸는데 켜졌어. 진이야, 멈춰. 개 무섭네? 나 리모컨 어디 있는지 모르겠는데 지금?